Hi friends, welcome to my channel Shape Up, all in one stop for better life. ఓకే ఫ్రెండ్స్, ఇవాళ మనం తెలుసుకోబోతున్నది అల్లంతో చిన్నపిల్లలు, ముఖ్యంగా ఎవరైతే 3 సంవత్సరాలు 2 సంవత్సరాలు ఉన్న పిల్లల్లో ఈ సీజన్ అంతా జలుబులు దగ్గులు వస్తున్న సీజన్ కాబట్టి మనం ఈరోజు అల్లంతో పిల్లలు ఎంతో ఇష్టంగా తాగే ఒక చిన్న కషాయం తెలుసుకుందాం. దీనికి కావాల్సినవి ఒక అంగుళం ముక్క అల్లం ముక్క, ఒక స్పూన్ తేనె కావాలి. ఓకే, ఫస్ట్ అంగుళం ముక్క అల్లాన్ని నీట్గా తొక్కు తీసుకొని మంచిగా శుభ్రపరచుకోవాలి. ఆ శుభ్రపరిచిన దాన్ని ఇలా ఒక దానిపైన వేసి మెత్తగా నూరుకోవాలి. లేదా సనికల్లో కనుక మనం మెత్తగా చేసుకున్నట్లయితే గుజ్జులా వస్తుంది. ఈ గుజ్జుని మనం ఒక చెంచాకి సరిపడగా తేనెతో కలుపుకోవడానికి మెత్తగా పిండుకోవాలి. అల్లం రసాన్ని చెంచాడుకి సరిపడగా పిండుకోవాలి. ఒక చెంచా అల్లం రసానికి ఒక చెంచా తేనె కలుపుకోవాలన్నమాట. ఇలా మెత్తగా గుజ్జులా చేసుకుంటే అల్లం రసం ఇలా వచ్చేస్తుంది. దీనికోసం మిక్సీ అది సెపరేట్గా పట్టక్కర్లేదు, మెత్తగా గుంజుకున్నా సరిపోతుంది. దీన్ని ఒక చెంచాడు తేనెలో వేసి కలుపుకోవాలి. తేనెలో వేసి బాగా కలుపుకొని దీన్ని చంటి పిల్లలకి ఎవరైతే దగ్గు జ్వరం జలుబు ఉందో వాళ్ళకి ఒక స్పూన్లు ఉదయం రాత్రి పడుకోబోయే ముందు పట్టించాలి. చూసారు కదా ఫ్రెండ్స్, మనకి చిన్నపిల్లలకి జలుబు దగ్గుకి ఈ తేనె అల్లం రసం తాగితే చాలా మంచిగా ఉపశమనం లభిస్తుంది. ఇలాంటి మరిన్ని వీడియోస్ కోసం సబ్స్క్రైబ్ చేసుకోండి. షేప్ అప్, ఆల్ ఇన్ వన్ స్టాప్ ఫర్ బెటర్ లైఫ్.